ఈ రోజు రోడ్ రోలర్తో ఒక కొత్త వీడియో చేయబోతున్నాం. ఎంతో ప్రఖ్యాతి చెందిన ఎలాంటి నాశనం లేని ఆర్మ్స్ట్రాంగ్ బొమ్మని, అలాగే దాని శత్రువైన వాక్మన్ని మనం అంతకు ముందే నాశనం చేసాం. ఇది చాలా బాగుంది, నాకు కూడా నచ్చింది. రోలర్తో ఇంకా వేటిని నాశనం చేయొచ్చని ఆలోచిస్తూ ఉన్నాను. బంతులను ధ్వంసం చేయమని చాలా మంది కామెంట్స్ పెట్టారు. సరే పదండి చేద్దాం. ఈసారి ఏ ప్రయోగం చేస్తే చూడాలనుకుంటున్నారో వాటి గురించి మీరు ఎప్పుడైనా రాయొచ్చు. మేమిప్పుడు రోలర్స్ని అద్దెకిచ్చే చోటుకు వచ్చాం. 12 టన్నుల బరువున్న ఒక దాన్ని తీసుకుందాం. అయితే ఇప్పుడు ఒక చిన్న దాంతో మొదలు పెడదాం. ఇది ఒక టెన్నిస్ బంతి. నాకు తెలిసి రోలర్ కింద ఇది బతికుండే అవకాశం ఉండదు అనిపిస్తుంది. ఏంటి, ఏం జరిగింది? ఇది అస్సలు నాశనం కాలేదు, అస్సలు పాడవలేదు. అయ్యా, సరే ఈసారి గోల్ఫ్ బంతిని తీసుకుందాం. దీని లోపల ఖాళీ ఏమీ లేదు కాబట్టి రోలర్ కింద దీనికి ఏమీ కాదనిపిస్తుంది. ఇది చాలా బాగుంది. రోడ్డు మీద గుంట పడింది. ఈ బంతి చాలా గట్టిగా ఉంది. రోలర్ని కూడా తప్పించుకుని రోడ్డు లోపల దాక్కుంది. ఇది చాలా అరుదు. ఇప్పుడు ఇంతకన్నా పెద్దదానితో ప్రయత్నిద్దాం. బాస్కెట్ బాల్. ఇది బలంగా ఉంటుందా? మీరేమంటారు? సరే చేద్దాం. వావ్, రోలర్ నుంచి బంతి ఎగిరి వచ్చిందేమో. అప్పుడే మనం విజయం సాధిస్తామని అనుకున్నాను. ఇది దాని మీద నుంచి వెళ్ళేలా దాని శత్రువును అనుమతించింది కదా. కానీ బాగుంది. బంతి పేలిపోయింది. తర్వాత ఫుట్బాల్. దీన్ని ముందు తయారు చేశారు కాబట్టి కొంచెం గట్టిగా ఉంటుంది అనిపిస్తుంది. ఇది ఖచ్చితంగా ఎగిరిపోతుంది అనుకుంటున్నాను. అద్భుతంగా ఉంది. ఒక్క సెకండ్ రోలర్ బంతి మీద ఉందనుకున్నాను, అదంతా భ్రమ. కానీ ఇది చాలా చాలా బాగుంది. మిగతా బంతుల సంగతి ఏంటి? వాటిని రోడ్ను కట్ చేయడానికి ఉపయోగించే కత్తితో కోయడానికి ప్రయత్నిద్దామా? టెన్నిస్ బాల్తో మొదలు పెడదాం. ఇది బలంగా ఉంటుంది అనుకుంటా. ఒక సెకండ్ ఇది మళ్ళీ బతికిద్దేమో అనుకున్నాను, కానీ లేదు, ఇతని వల్ల కాలేదు. రోడ్ రోలర్లో ఏదో ప్రత్యేకత ఉంది. గోల్ఫ్ బాల్ ని కోయడానికి ప్రయత్నిస్తే ఎలా ఉంటుంది? సాధించాం. ఇది ముక్కలైపోయింది. అవును, ఇది చాలా వరకు పాడినట్టు కనిపిస్తుంది. లైక్ చేసి సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. మీ టిమోన్. బాయ్ బాయ్.